문자 붙이는 거 제가 불편해요. 지금 너무 잘 좋아. 애비는 허거운 날 비교해요. 향기 그윽한 난 좋다. 마다 억새풀이 좋다잖아. 돌아가신 엄마도 너 고생하는 거 저승에서 라도 알면 편치 않을 것 같고. 네. 오빠 얼굴 자주 보면 안 될 것 같아요. 그날 뭐 기분 나빴어? 눈치 없이 자꾸 끼고 싶지 않아요. 진경이 걔한텐 내가 불청객인 거예요. 그렇다고 뭐.